지금 피칭 다 완료했어요. 오늘은 쉘터를 갖고 왔고 쉘터에 야침 조합으로 해서 잡으려고 합니다. 침낭도 좀 선선해져가지고 동계용으로 챙겨왔어요. 여기 오늘은 좀 특별하게 롱보드도 가지고 왔어요. 여기 캠핑장이 저쪽에 도로가 좀 잘 닦여 있어가지고 롱보드 탈 수 있을 것 같아서 요것도 혹시나 해서 챙겨왔고, 오늘은 진짜 오랜만에 불멍도 해볼 예정입니다. 장작도 넉넉하게 2망을 가져왔어요. 이거 저쪽에 뷰 좋은 곳에 해먹도 설치했어요.
해주고 싶었는데 사실 저도 마음이 너무 안 좋아가지고 충격이어가지고 이혜리가 나한테 아까 했듯이 원했던 그런 모습들도 보여주고 싶고 미안해. 나 상황을 잘 모르는데 난 알고 있어서 약간 미안해.